గత కొన్ని రోజులుగా తెలంగాణ వ్యాప్తంగా విస్తారంగా వర్షాలు కురుస్తున్న విషయం తెలిసిందే. ఎడతెరిపి లేకుండా పడుతున్న వర్షాలకు రాష్ట్రం తడిసి ముద్దయింది. భారీగా వరద నీరు చేరడం, ఎగువ రాష్ట్రాల్లోనూ వర్షాలు విస్తారంగా కురుస్తూ ఉండడంతో ప్రాజెక్టులన్నీ నిండుకుండను తలపిస్తున్నాయి. ఇక వాగులు ఉప్పొంగి ప్రవహిస్తున్నాయి. చాలా చోట్ల ప్రజలు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. గురువారం ఏర్పడిన అల్పపీడనం బలపడి శుక్రవారం తీవ్ర అల్పపీడనంగా మారడంతో భారీ వర్షాలు కురిశాయి. ఇదిలా ఉంటే తెలంగాణలో వర్షాలు ఇప్పట్లో తగ్గేలా కనపడడం లేవు. వచ్చే 2 రోజులు కూడా ఉత్తర తెలంగాణ జిల్లాలో అతి భారీ నుంచి అత్యంత భారీ వర్షాలు కురిసే అవకాశాలున్నాయని హైదరాబాద్ వాతావరణ శాఖ హెచ్చరించింది. తీవ్ర అల్పపీడనానికి అనుబంధంగా ఉపరితల ఆవర్తనం కొనసాగుతోంది. ఈ కారణంగా 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురుగాలులతో కూడిన వర్షాలు కురిసే అవకాశం ఉన్నట్లు అధికారులు తెలిపారు. ఇక ఉత్తర తెలంగాణలోని ఆదిలాబాద్, కుమ్రంభీం, ఆసిఫాబాద్, మంచిర్యాల జిల్లాల్లోని పలు ప్రాంతాల్లో ఈ రోజు అత్యంత భారీ వర్షం కురుస్తుందని వాతావరణ శాఖ హెచ్చరించింది. ఇక నిర్మల్, నిజామాబాద్, జగిత్యాల, రాజన్న సిరిసిల్ల, కరీంనగర్, పెద్దపల్లి, జయశంకర్ భూపాలపల్లి, ములుగు, ఖమ్మం, మహబూబాబాద్ జిల్లాలో అతి భారీ వర్షాలు కురిసే అవకాశాలున్నాయని వాతావరణ శాఖ తెలిపింది. మిగతా చోట్ల భారీ వర్షాలకు అవకాశం ఉంది. అయితే హైదరాబాద్లో మాత్రం వరుణుడు కాస్త శాంతించినట్లు అధికారులు తెలిపారు. నగరంలో ఆకాశం మేఘావృతమై తేలికపాటి వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ శాఖ తెలిపింది.